శ్రీవారి కళ్యాణ ఉత్సవం. వినా వెంకటేశ ననాథో ననాథ సదా వెంకటేశ స్మరామి స్మరామి హరే వెంకటేశ ప్రసీద ప్రసీద ప్రియం వెంకటేశ ప్రయచ్చ ప్రయచ్చ. కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. శ్రౌత స్మార్త ఆదికం కర్మ నిఖిలం ఏన సూత్రితం తస్మై సమస్త వేదార్థ విదే విఖనసే నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వ విఘ్నోపశాంతయే. శ్రీ గోవింద గోవింద గోవింద. అథ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్రీ శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమ పాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే ఆదివరాహక్షేత్రే వెంకటాచలే కళ్యాణమండపే భగవత్ భాగవత ఆచార్యాణాం సన్నిధౌ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీమతే అఖిలాండకోటి బ్రహ్మాండ నాయకస్య శ్రీభూ నీలా సమేత శ్రీ శ్రీనివాస స్వామినః వైవాహిక కళ్యాణ మహోత్సవ కర్మాంగం అస్య యజమానస్య. అందరూ మీ గోత్రాన్ని మనసులో స్మరించండి. మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి. మమ సహకుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య. ధైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వ అనుకూల సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః వైవాహిక కళ్యాణ మహోత్సవం శ్రీ వైఖానస భగవచ్ఛాస్త్ర మార్గేణ ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీ శ్రీనివాస అర్పణమస్తు. సర్వమాయుర్వాసదాం సర్వేభ్య శ్రీ వైష్ణవేభ్యో నమః. సర్వేభ్య శ్రీ మహాభాగవతేభ్యో నమః. ఇదం బ్రహ్మ పునీమహే బ్రహ్మా పునాతు. శ్రీవేంకటేశమతి సుందర మోహనాంగం శ్రీభూమికాంతమరవిందతలాయతాక్షం ప్రాణప్రియా పరమ పంకజ కంభుకంఠం బ్రహ్మేశ వంద్యవరదం అమృతం భజామి. భృగ్వత్రికస్య మరీచ మధ్యే స్థిత్వాసనే కుసుమయే సముదీరయంతం శ్రీశాస్త్రధారమఖిలం విఘనో మునీంద్రం భూయో నమామి భువనైక గురుం ప్రసన్నం శ్రీమతే వికనసే నమః. భృగుమరీచ అత్రికస్యమేభ్యో నమః. శుక్లాంబరధరం విష్ణుం శిరివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్య త్వరితవక్త్రాద్యాః పారిషద్యాః పరశరం విఘ్నం నిఘ్నంతి సదనం విష్వక్సేనం తమాశ్రయే. శ్రౌతస్మార్తాదికం కర్మనిఖిలం येन सूत्रितं తస్మై సమస్త వేదార్థవిదే విఘనసే నమః. సూత్రాణామన్యక్లుప్తానాం నేత్రం యచ్చ స్తనీకృతం సూత్రం వైఖాన సంబంధే భగవత్కర్మసూచకం. ఓం భగవతో బలేన భగవతో వీర్యేణ భగవతస్తేజసా భగవతః కర్మణా భగవతానుగృహీతో భగవతానుధ్యాతో భగవన్ ధ్యాత్వా భగవత్కర్మ కరిష్యామి తద్భగవాననుమన్యతాం ప్రాణాయామ్యా. అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రయపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార స్వరూపస్య శ్రీ భూనీలా సమేత శ్రీ శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం కర్మణి స్థండిల పరిధి పరిస్తరణ సర్వోపకరణ శుద్ధ్యర్థం సర్వత్ర ప్రోక్షణార్థం శుద్ధి పుణ్యాహవాచనాఖ్యం కర్మ కరిష్యన్నాదో నిర్విఘ్నేన పరిసమా ఆవాప్యర్థం విశ్వక్సేన ఆరాధనాఖ్యం చ కర్మణి తరంగకరకారాధనం కరిష్యే. ఓం ధారాజదప్తశ్రమాణశేషు ధరచ్చరిత్త పరిపూరితేషు అపోభిగృహన్ ప్రతిమాదకిష్యే గృణామి దత్తాగం శుద్రగుం సుధర్మ ఇదమాపశ్యమా శుభతమా శాంతా జాంతరమా శుభా శుభతమా పూతా పూతతమా పుణ్యా పుణ్యతమా మేధ్యా మేధ్యతమా అమృతా అమృతరసాః పూతా బ్రహ్మ పవిత్రేణ పూతా సూర్యస్య రశ్మిభిः ఏతే శతం వరుణయే సహస్రం యజ్ఞయా పాజాపితరా పురుత్ర తేభ్యో న ఇంద్రస్య విదోత విష్ణుర్విశ్వే దేవా అముంజంత మృతస్వస్త్యా. ఓం వరుణమావాహయామి ప్రచేతసమావాహయామి రక్తాంబరధరమావాహయామి యాతస్పతిమావాహయామి పార్శ్వేగ్నిమావాహయామి ధారాయాం వాయుమావాహయామి కంఠే మమావాహయామి కుక్షో వాకాశమావాహయామి పుష్పే ఫుల్లమావాహయామి ఆవాహన దేవతాభ్యో నమః. వరుణాయ నమః ఆసనం సమర్పయామి. వరుణాయ నమః పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి. వరుణాయ నమః ప్రచేతసే నమః రక్తాంబరధరాయ నమః యాదస్పదయే నమః వరుణాయ నమః పుష్పాణి సమర్పయామి. వరుణాయ నమః గుడోపహారం నివేదయామి తాంబూలం సమర్పయామి. వరుణాయ నమః సర్వోపచారాన్ సమర్పయామి. సుధేశ్వరాయ విద్మహే పాశహస్తాయ ధీమహి తన్నో వరుణ ప్రచోదయాత్. వరుణాయ నమః సర్వోపచారాన్ సమర్పయామి. ఆదో నిర్విఘ్నేన పరిసమా ఆవాప్యర్థం విశ్వక్సేనారాధనం కరిష్యే. విశ్వక్సేనం చతుర్బాహం శంకరచక్రసమన్వితం జగాపదం శృంగకేతం సుపుష్పర్థవాహనం పూర్వాషాఢోద్భవం దేవం దక్షిణాముఖమర్చయేద ఆగ్నేయస్మాత్ త్వా విశ్వేశదాత్మం హితో నశంభో వైరాజంతే హృదనిధత్తాం ప్రీష్యామ దేశోపధానామనాదర్యామి సస్తాంతనిదాంతధాతు. పద్మాగారమండలే ఓం భోః విష్ణుక్సేనమావాహయామి శాంతమావాహయామి హరమావాహయామి అమితమావాహయామి నిత్యానుభాజినమావాహయామి తద్దక్షిణే సూత్రవతీమావాహయామి వామే జగామావాహయామి సూత్రవతీ దిగా సమేత శ్రీ విశ్వక్సేనాయ నమః ఆసనం సమర్పయామి విశ్వక్సేనాయ నమః పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి విశ్వక్సేనాయ నమః శాంతాయ నమః హరాయ నమః అమితాయ నమః నిత్యానుభాజినే నమః సూత్రవత్యై నమః జయాయ నమః సూత్రవతీ దిగా సమేత శ్రీ విశ్వక్సేనాయ నమః పుష్పాన్ని సమర్పయామి గుడోపహారం నివేదయామి తాంబూలం సమర్పయామి సర్వోపచారాన్ సమర్పయామి విశ్వక్సేన స్మృతో రాజా భగవాన్ సర్వకర్మణః తస్మాద్రాణ్యమపాసీత కర్మణాం విఘ్నశాంతయే ఆరంభే కర్మణాం పుష్టిం విజ్ఞానాం ప్రశమాత్యన కుర్యాత్ సపరివారస్య విశ్వక్సేనస్య పూజనం భవద్భరణుజ్ఞాతః సుపుణ్యం పుణ్యాహం వాచకిష్యే వాత్స్యతాం సుపుణ్యాహం కరోమి కురుష్వ స్వస్తి సుప్రోక్షితం అస్తు ప్రజాపతి ప్రజాం ప్రజాం ప్రజాపతిః శాం యంతు ఘోరాణి శాం యంతు పాపాని శాం యంతు గీతయః శుభాని వర్ధంతాం వర్ధంతాం శుభాని శాం యంతు ఘోరాణి శాం యంతు పాపాని శాం యంతు గీతయః శుభాని వర్ధంతాం వర్ధంతాం శుభాని శాం యంతు ఘోరాణి శాం యంతు పాపాని శాం యంతు గీతయః శుభాని వర్ధంతాం వర్ధంతాం శుభాని ఓం అతో దేవా అవంతనో యతో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామభిః ఇదం విష్ణుర్విచక్రమే త్రేధానదధేవరం సమూఢమస్య భాగం సురే త్రీణి పదా విచక్రమే విష్ణుర్గోపా అదాభ్యः తతో ధర్మాణి ధారయన్ని విష్ణోః కర్మాణి పశ్యతి యతో వ్రతాని పుష్పశే ఇంద్రస్య యత్యः సఖా తద్విష్ణోః పరమం పదకం సదా పశ్యంతి సూర్యः దివేవ చక్షురాదరం తద్విప్రాజో విపణ్యమో జాగ్రభాగం సస్సమింధతే విష్ణోర్యత్పరమం పదం ద్రవిణోదా ద్రవిణసస్వరస్య ద్రవిణోదా సనరస్య ప్రియం సతే ద్రవిణోదా వీరపదే మిషన్ ద్రవిణోధారాసతే దీర్ఘమాయుః భద్రం కర్ణే విశృణుయామ దేవా భద్రం పశ్యేమాక్షభిర్యజత్రాः స్థిరైరంగైస్తుష్టువాగం సస్తనోభిర్విషేమ దేభైదం యదాయుః శతమిన్న శరదో అంతిదేవా గిత్రాణశ్చక్రాజరసం తనూనాం పుత్రాసో యత్ర పితరో భవంతి మానో మధ్యారేణ శతాయుక్తంతోః అతిథిర్ద్యౌరతిథిరంతరిక్షమతిథిర్మాతా సపితా స పుత్రः విశ్వే దేవా అతిథిః పంచజనా అతిథిర్జాతమతిథిర్జనిత్వం యత్పుణ్యం నక్షత్రం తద్భట్కుర్వీదోపవ్యుషం యదా why సూర్యముదేతి అథ నక్షత్రం నయతి యావతి తత్ర సూర్యో గచ్ఛేत् యత్ర జఘన్యం పశ్యేत् తావత్ గర్వేత యత్కారీ స్యాత్ పుణ్యాః ఏవ కురుతే. ఓం భూః భూర్భువస్వరం శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం జగర్మణి స్థండిల పరిధి పరిస్తరణ సర్వోపకరణ శుద్ధ్యర్థం సర్వత్ర ప్రోక్షణార్థం పుణ్యాహం భవంతో భ్రమంత పుణ్యాహం కర్మణోస్తు పుణ్యాహం కర్మణోస్తు పుణ్యాహం కర్మణోస్తు స్వస్తి న ఇంద్రో వృత్తశ్రవా స్వస్తి న పూషా విశ్వవేదాః స్వస్తి నస్తార్క్షో అరిష్టనేమి స్వస్తి నో బృహస్పతిర్దధాతు. ఓం భూః పూర్వోక్త కర్మణి పూర్వోక్త యనమానాయ పుణ్యాహం స్వస్తిం భవంతో భ్రమంత కర్మణి స్వస్తి పుణ్యాహం స్వస్తిం భవంతో భ్రమంత కర్మణి స్వస్తి పుణ్యాహం స్వస్తిం భవంతో భ్రమంత కర్మణి స్వస్తి రుధ్యాస్మహవ్యేర్నమదోపసత్యా మిత్రం దేవం మిత్రధేయన్నో అస్తు అనురాధాన హవిషా వర్ధయంతః శతం జీవేమ శరదः సమీరాः. ఓం భూః పూర్వమస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండరాజకస్య శ్రీ భూనిలాసమేత శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం కర్మణి సర్వత్ర ప్రోక్షణార్థం పుణ్యాహం వృద్ధిం భవంతో భ్రమంత కర్మర్ధ్యనాం పుణ్యాహం వృద్ధిం భవంతో భ్రమంత కర్మర్ధ్యనాం పుణ్యాహం వృద్ధిం భవంతో భ్రమంత కర్మర్ధ్యనాం వృద్ధిః సమృద్ధిః పుణ్యాహం సమృద్ధిః ఆపోహిష్టామయో భవస్థానమూర్జే తథాదన మహేరణాయ చక్షసే యోపశ్వతమోరసస్తస్య భార్యతే హనః ఉచితేర్వ మాతరः తస్మా అరంగమామవో యస్య క్షయా యజన్పథ ఆపో జనయథాచనः. ఓం పవమానస్సు వర్జనः పవిత్రేణ విదర్శనిः యః పోదా సపునాతమా పునంతమాదేవ జనాः పునంతమనమోధయ పునంత విశ్వ ఆజమः జాతవేదः పవిత్రమదే పవిత్రేణ పునాహిమ శుక్రేణ దేవదీప్యతే అగ్నే కృత్వా కృతోగం వృణ యత్తే పవిత్రమర్చిషి అగ్నే వితదమంతర బ్రహ్మదేన పునీమహే ఉభాభ్యాం దేవసవితः పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పునీమహే వైశ్వదేవీ పునది దేవ్యాగాదే యస్యే భక్మే స్తనవో వీతపృష్ఠాः తయా మదంతः సదమార్త్యేషు వయగ్స్యామపతయోరయీణాం వైశ్వానరో రశ్మిభిర్మా పునాత్ వాతः ప్రాణేనే శిరోమయో భూः ద్యావా పృथिवी పయసామయోభిः అర్తావరీ జగ్నియే మా పునీతాం బృహద్భిः సవితస్తృభిः వరిశిష్టైర్దేవన్మభిः అగ్నిరక్షైः పునాహిమా येन దేవా అపునత येनापो దివ్యం కశः తేన దివ్యేన బ్రహ్మణ ఇదం బ్రహ్మ పునీమహే యః పాపమానీరధ్యేతి ఋషిభిः సంభృతగం రసం సర్వగం సపూతమస్యాది సుతితం మాతరిష్మణ. पापमानीर्यो अध्येति ऋषिभिः संभृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधूदकं पापमानी स्वस्त्यजनीः सुदुःखा हि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतकं हितं पापमानीर्तिहन्तनः इमं लोकमधो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पापमानी स्वस्त्यजनीः सुदुःखा हि घृतश्चितः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तमा प्राजापत्यं पवित्रं श्रुतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्वनीते सह मा पुनात् सोमस्वस्त्यावरुणः समीच्या यमो राजा प्रमृणाभिः पुनातुमा जातवेदा मूर्जयन्त्या पुनात् तच्छंयोरावृणीमहे गातिं यज्ञाय गातिं यज्ञपतये नैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातभेषजं षण्णो अस्मद्पदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। प्रात्यान् दिश देवार्त्वजो मार्जयन्तान् दक्षिणायान् दिश मासाः पितरो मार्जयन्तां प्रतीत्यान् दिश गृहाः पशवो मार्जयन्ताम् उदीत्यान् दिश्यापमोषधयो वनस्पतयो मार्जयन्ता ऊर्ध्वायान् दिश यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्तामतो धराधरेर्नायेभ्यो मार्जयन्ताम् अनोरणीयान् महतो महीयानात्मा गुहायां निहितोऽस्य दन्तोः तमकृतं वस्य दिवेतशोको धातु प्रसादान् महिमानमीशं वास्तोष्पदे प्रतिजानीहस्मान् स्वावेशो अनमीवो भवानः यत्वेमहे प्रतिदन्नोजुषस्वशन्न येधि द्विपदे सञ्चतुष्पदे। वरुणाय नमः विश्वक्सेनाय नमः पुनःपादर्घ्याजमनीयं समर्पयामि। वरुणाय नमः विश्वक्सेनाय नमः यथा सुखं यथा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च। ब्रह्मांड नायकस्य श्री भूनिला समेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यं च कर्मणि प्रतिसरबन्धन देवताराधनं करिष्ये। ఓం యమర్పయంతి మనయో హవిర్యోజో హిడానర్విబధా విరాజన్నే తమ్మయదోషాయస్యాననాగ్ని విపణాని వదంతు. ఓం శేషమావాహయామి సహస్రీరుషమావాహయామి అనంతమావాహయామి నాగరాజమావాహయామి రక్షాసూత్రాధిష్టాన దేవతాభ్యో నమః. శేషాయ నమః. ఆసనం సమర్పయామి. శేషాయ నమః. పాద్యం సమర్పయామి. అర్ఘ్యం సమర్పయామి. ఆచమనీయం సమర్పయామి. శేషాయ నమః. పుష్పాని సమర్పయామి. శేషాయ నమః. గుడోపహారం నివేదయామి. తాంబూలం సమర్పయామి. సర్వోపచారాన్ సమర్పయామి. ఓం స్వస్తి నో మిమీతామశ్వినా భగ స్వస్తి దేవ్యదీతర నిర్వణాః స్వస్తి పూషా అసూరో దధాదన స్వస్తి ద్యావా పృథివీ సుచేతునా స్వస్తయే వాయుముపప్రవామహే సోమం స్వస్తి భుమానస్య యస్పతేః బృహస్పతిం సర్వాగణం స్వస్తయే స్వస్తయా ఆదిత్యాసో భవంతు నః విశ్వే దేవానో అద్యా స్వస్తయే వైశ్వానరో వసోరగ్ని స్వస్తయే దేవా మంత్రభవ స్వస్తయే స్వస్తి నో రుద్రః పాత్వం హాసః స్వస్తి మిత్రావరుణా స్వస్తి పఠ్యే రేవతి స్వస్తి నగింద్రశ్చాగ్నిశ్చ స్వస్తి నో అదితే కృధి స్వస్తి బంధామనోజరేమ సూర్యా చంద్రమధా వివ పునర్దధదాజ్ఞాదాజానతా సంగామేమహి స్వస్త్యానంతార్క్షమరిష్టణేమిం మహద్భూతం వాక్యసం దేవతానాం అసురగ్నమింద్రాసకం సమత్సూ బృహత్య శోణావామివారోహేమ అంభోముచ మాంగిరా సంగయం యస్వస్త్యాత్రేయం మనాసా జదార్క్ష్యం ప్రియాతమానిశరణం ప్రపద్యే స్వస్తిశం బాధేష్వభాయన్నో అస్తు శుభాగుం శుభాం. ब्रह्माण्डनायकस्य श्री भूनिला समेत श्रीनिवास स्वामिनः वैवाहिक महोत्सवाख्यञ्च कर्मणि औपासनाग्नौ अग्निप्रतिष्ठापनं करिष्ये। ॐ ये तोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर्वा वृद्धांशं शुद्ध आशीर्वान्मभक्ते इन्द्रशुद्धो न आगहि शुद्धः शुद्धाभिरुतिभिः शुद्धोर्यं निधार्य शुद्धो ममत्ति सौम्यः इन्द्रशुद्धो हिणोर्यं शुद्धो रत्नानि दाशुरे शुद्धो वृत्राणि जिग्मषे शुद्धो वाजं सुदासति मयि देवाद्रविणमाजनन्तां मय्यासीरस्तु मयि देवहूतिः देव्या होतारावणचिन्त पूर्वेरिष्टास्यामधनवासुवीराः देवी षडर्वीर्णक्रणोत विश्वे देवासयहवीर्यद्धं माहास्महि प्रजयामातनोभिर्मारधामत्वशते सोमराजन् जातवेदो भुवनस्य रेतयः सञ्जतवसो यद्यनिष्यते अग्निमश्वत्थादरिहव्यवाहकं शमे गर्भाञ्जनयन्योमयो भोः घृतप्रदेको घृतयो निरग्निकृतैः समिद्धो घृतमस्यान्नम् घृतप्रशस्त्वाचरितो वहन्ति घृतं पिबन् सुगिदायक्षि देवान् आयुर्दा अग्ने हविषो जषानो घृतप्रदेको घृतयो निरेधि घृतं पीत्वा मधुजारगव्यं विदेवपुत्रमभिरक्षणान्नम् उपावरोह जातवेद पुनस्तं देवेभ्यो हव्यं वहन प्रजानन् आयुः प्रजाकं मृजमस्मासते क्षितिस्रोदेहिनोदरोणे अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुवा ब्रह्मजिज्ञानं प्रथमं परस्तात् वेन आवह सबध्नया उपमा अस्य विष्टा सदस्यो नमसतस्य भवः। ॐ भूब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः इदमासनम्। सोमो धेनुगं सोमो अर्वन्तमाशकं सोमो वीरङ्करमन्यं ददाति साधन्यं विदत्यकं च भेगं प्रतश्रवणं योधराज तस्मै। ॐ भूस्वममावाहयामि ॐ भवर्यज्ञाङ्कमावाहयामि भुगुं सुवृन्दमावाहयामि ॐ भूर्भवस्वश्चन्द्रमावाहयामि सोमस्य इदमासनं ब्रह्मणे नमः। सर्वोपचारान् समर्पयामि सोमाय नमः। सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षजिग्नं देवतावर्धयित्वन्नाकस्य पृष्ठे यजमानो ततः सुकृतां यत्र लोकस्तत्रेमं यज्ञं किरमाणं च धीः। ॐ प्रोक्ष्य सोम प्रोक्षिष्यामि प्रोक्षजिग्नं देवतावर्धयित्वन्नाकस्य पृष्ठे यजमानोऽस्तु सप्तऋषीनाकं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धीः। ॐ प्रोक्ष्य पवित्रे स्तो वैष्णव्ये स्तो यज्ञये स्तो वायुभूते स्तो विष्णोर्मनधा भूते स्तो यज्ञस्य पावने स्तः परशरश पवित्रे स्तो वैष्णव्यो देवशब्दप्रसवपुनात्तच्छत्रेण पवित्रेण वसो सूर्यस्य रश्मिभिरापो देवीरग्रे भुवो अग्रे गुभोऽग्रे यज्ञं न यदाग्रे यज्ञमिदं धत्त युष्मानिन्द्रो वृणीत वृत्रतूर्ये यूयमिन्द्रमवृणीर्थं वृत्रतूर्ये प्रोक्षितास्था। विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापिनारायणमावाहयामि ब्रह्मण्ण प्रणेष्यामि गिरमानवाचं यच्छा प्रणै यज्ञं देवता वर्धयत्पन्नाकस्य पृष्ठे ईडमानो तदप्तर्हीणागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं गिरमानं च धेः। ॐ प्रणया सोमापप्रणेष्यामि गिरमानवाचं यच्छा प्रणय यज्ञं देवता वर्धयत्पन्नाकस्य पृष्ठे ईडमानो तदप्तर्हीणागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः। ॐ प्रणया कोपः प्रणीत स्वप्रणयत्वापो देवे प्रणयानि यज्ञकं साधयन्तु नः। इदं मदन्तेर्कृतभिट्टावदाकुः गिरमाणेऽन्यञ्चतीः। प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि स्वममावाहयामि अग्निमावाहयामि स्वममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुतावाहयामि रुद्राणावाहयामि आपावोपस्पृश्या श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवत सोममावाहयामि औपासनयज्ञमावाहयामि यज्ञदेवत विश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतये तिष्ठनिर्वपामि ब्रह्मणे तिष्ठनिर्वपामि इन्द्राय तिष्ठनिर्वपामि अग्नये तिष्ठनिर्वपामि सोमाय तिष्ठनिर्वपामि अग्नये तिष्ठनिर्वपामि सोमाय तिष्ठनिर्वपामि अग्निसोमाभ्यां तिष्ठनिर्वपामि प्रजापतये तिष्ठनिर्वपामि ब्रह्मणे तिष्ठनिर्वपामि इन्द्राय तिष्ठनिर्वपामि वसुभ्यो ज्येष्ठनिर्वपामि मरुद्भ्यो तिष्ठनिर्वपामि रुद्रेभ्यो तिष्ठनिर्वपामि आपावोपस्पृश्या श्रीमहाविष्णवे तिष्ठनिर्वपामि बृहस्पतये तिष्ठनिर्वपामि मित्राय तिष्ठनिर्वपामि वरुणाय तिष्ठनिर्वपामि आदित्येभ्यो तिष्ठनिर्वपामि अश्विभ्यां तिष्ठनिर्वपामि पूष्णे तिष्ठनिर्वपामि कक्षाय तिष्ठनिर्वपामि कक्षदेवत सोमाय तिष्ठनिर्वपामि औपासनयज्ञाय तिष्ठनिर्वपामि यज्ञदेवत विश्वेभ्यो देवेभ्यो तिष्ठनिर्वपामि सर्वदेवेभ्यो तिष्ठनिर्वपामि आद्यं तृप्यतिस्रयामि चरं तृप्यतिस्रयामि अग्ने द्योतरसि समिदसि स्वाहा। अमृतमसि वारुणमसि अन्तरितकं रक्षो अन्तरिता अरातयः प्रत्युष्टकं रक्ष प्रत्युष्टा अरातयः चित्प्रतिस्थापनात् त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा। वाक्प्रतिस्थापनात् त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा। देवस्वाद्विदापनात् त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा। करसम्पूर्णावासमिधो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वाभ्यर्च्य अक्षत आज्य चरुभिः। ఇమామే అగ్నిష్టకాధేనవ సంత్వేకా చ శతం చ సహస్రం చ ఆయుధం చ నిగితం చ ప్రగితం చ అర్పదం చ న్యర్పదం చ సముద్రశ్చ మధ్యం చ అంతస్య పరార్థశ్చ ఇమామే అగ్నిష్టకా ధేనవः సంతు. ఇంద్రాయ నమః, అగ్నయే నమః, యమాయ నమః, నృతయే నమః, వరుణాయ నమః, వాయువే నమః, కుబేరాయ నమః, ఈశానాయ నమః, అగ్నయే నమః, జాతవేదసే నమః, సహోజసే నమః, జనాప్రభవే నమః, విసర్పణే నమః, వైశ్వానరాయ నమః, జాతవేదసే నమః. అదితేన మన్యస్వ, అనుమతేన మన్యస్వ, సరస్వతేన మన్యస్వ, దేవసవిత ప్రసుభా షష్ఠి శతసహస్రాన్యగితమక్షయమర్పదమానయ అయంత యద్మ ఆత్మా జాతవేదస్తే నేత్యస్వ వర్తస్వజేత వర్తకిదాస్మాన్ ప్రతిగాపశబిర్బ్రహ్మవర్చసేనాన్నాత్యేన సమేధాయ స్వాహా. వాయువ్యాదాగ్నేయాంతం ప్రజాపతయే స్వాహ, నైరుత్యాదీశానాంతం ఇంద్రాయ స్వాహ, అగ్నయే స్వాహ, సోమాయ స్వాహ, అగ్నిశోమాభ్యాగు స్వాహ, ప్రజాపతయే స్వాహ, బ్రహ్మణే స్వాహ, ఇంద్రాయ స్వాహ, వసుభ్య స్వాహ, మరుద్భ్య స్వాహ, రుద్రేభ్య స్వాహ, అపాపోపస్పృశ్య శ్రీమహావిష్ణవే స్వాహ, బృహస్పతయే స్వాహ, మిత్రాయ స్వాహ, వరుణాయ స్వాహ, ఆదిత్యేభ్య స్వాహ, అస్మిభ్యాగు స్వాహ, పూష్ణే స్వాహ, కక్షాయ స్వాహ, కక్షదేవత సోమాయ స్వాహ, ఔపాసన యజ్ఞాయ స్వాహ, యజ్ఞదేవత విశ్వేభ్యో దేవేభ్య స్వాహ, సర్వదేవేభ్య స్వాహ. ఓం భూ స్వాహ, ఓం భవ స్వాహ, ఓం సమ స్వాహ, ఓం భూర్భువ స్వ స్వాహ. అదితేన్వమగ్రస్తాః, అనమదేన్వమగ్రస్తాః, సరస్వదేన్వమగ్రస్తాః, దేవసవితః ప్రాసావిః. అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూనిలాసమేత శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం చ కర్మణి ఔపాసనాగ్నౌ ఆఘారాంతే స్వర మంత్ర అక్షరక్రయా దోష ప్రాయశ్చిత్తార్థం అతో దేవాది షట్వైష్టమహోమం హోష్యే. అదితేన మన్యస్వ, అనుమతేన మన్యస్వ, సరస్వతేన మన్యస్వ, దేవసవితః ప్రసువా. ఓం అతో దేవా అమంతనో యతో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామభిः స్వాహా. ఇదం విష్ణుర్విచక్రమే త్రేధానదధేవదం సమూఢమస్య వాగం సరే స్వాహా. త్రీణి పదా విచక్రమే విష్ణుర్గోపా అదాభ్యः తతో ధర్మాణి ధారయన్ స్వాహా. విష్ణోః కర్మాణి పశ్యతి గతో వ్రతాని పస్పశే ఇంద్రస్య యత్యः సఖా స్వాహా. తద్విష్ణోః పరమం పదకం సదా పశ్యంతి సూర్యः దివేవ చక్షురాదరగ్ స్వాహా. తద్విప్రాసో విపంజమో జాగ్రవాగం సస్సమింధరే విష్ణోర్యత్పరమం పదగ్ స్వాహా. ఓం భూ స్వాహా, ఓం భవ స్వాహా, ఓం శుభ స్వాహా, ఓం భూర్భువ స్వ స్వాహా. అదితేన్వమగ్రస్తాః, అనుమదేన్వమగ్రస్తాః, సరస్వదేన్వమగ్రస్తాః, దేవసవిదప్రాసావిः. దేవుడు ದೇವಿಯುನದೇ తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. దేవుడు దేవియునదే తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొఖాలు చూచేరొకరొకరు. కన్నుల నిద్దురదీరా గక్కన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు. పన్నీరందియరే పావడలు నందియరే. పన్నీరందియరే పావడలు నందియరే. గన్నర కాళాంజి దగ్గర బట్టరే. దేవుడు దేవియునదే తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. ఆ. నగుకొంట నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు. నగవులు నగుకుంటా నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు. గగనద్దాలు చూపరి తతితో బాగాలీయరే. గగనద్దాలు చూపరి తతితో బాగాలీయరే. మొగరుదేర కస్తూరి ఉండనీయరే. దేవుడు దేవియునదే తెరదీయరే. పూల దండలు తీసి పువ్వులీయరే. విద్య కాగిరించుకొంటా ప్రియములే ఆడుకొంటా ఒగ్గిరి రతులకును ఒకరొకరు. బిక్కి కాగిలించుకుంటా ప్రియములే ఆడుకుంటా. ఓం శ్రౌతస్మార్తాదికం కర్మణిఖిలం ఏన సూత్రితం తస్మై సమస్త వేదార్థవిదే విఖనసే నమః. అథ భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్యా పరిమితశక్త్యా భ్రియమాణస్య మహాజలోకస్య మధ్యే పరిభ్రమమానానామనేకకోటి బ్రహ్మాండానాం ఏకదమే పృథివ్యప్తేజో వాయువ్యాకాశ అహంకార మహదవ్యక్తాఖ్య సప్తావరణైరావృతే అస్మిన్ మహది బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతాష్టదిగ్గజో పరిప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానాం అథో భాగే మహానాలాయమానస్య ఫణిరాజస్య శేషస్య సహస్రఫణామణిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రదీకాఖ్య అష్టదిక్తంటి శుండాదండోత్తంభితే అమరావతే తేజోపదే సంయమనే రక్షోపదే సింధుపదే గంధవత్యలకాపదే యశోపదేత్యష్టదే బపురే విరాజితే ఇంద్రాగ్నియమ నిరృతి వర్ణవాయు కుబేర ఈశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకాలోకాచలవలయితే లవణేక్షుసురా సర్పిత క్షీర సుత్తోదకాఖ్య తప్తార్ణవ పరివృతే జంభూప్లక్ష కుశక్రౌంచ శాకశాల్మలి పుష్పరాఖ్య సప్తద్వీపద్వీపితే మాహేంద్రమలయ సఖ్య అదృక్షద్వింధ్య పారియాత్రాఖ్య సప్తకుల పర్వత విరాజితే భారతికం పురుష హారీరామృత భద్రాశ్వకేతు కమాలక హిరణ్యకరమణక కురువర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే ఇంద్రకసేరుతామ్రకభస్తి పున్నాక గంధర్వ సౌమ్యవర్ణ భరతాఖ్య నవఖండానాం మధ్యే భరతఖండే మమ అనేక జన్మసూ యహ జన్మ నిచాయేతత్ క్షణపర్యంతం బాల్య యౌవన కౌమార వార్ధకే సదహసి ప్రకాశే చ ఆవృత్త అనావృత్త మహాపాతకాది సమస్త దరిదక్షయార్థం దశ పూర్వేషాం దశాపరేషాం మత్వంస్యానాం మాతృవంస్యానాం సర్వేషాం పితॄణాం కుంభీపాకలోహిత ధామాతప సంఘాతకాల సూత్రాది వివిధేభ్యో మహాఘోరేభ్యో నరకేభ్యః ఉత్తీర్య తలై సూర్యమండల పర్యంతం కృతరాశేర్వర్షసహస్రావధానే ఏకైకతనాపకర్షణక్రమేణ సర్వరాస్యపకర్షణ సంహితకాలే శ్రీహరిలోకే నివాసతిత్యర్థం త్రిగుణీకృత అగ్నిష్టోమ అతిరాత్రాప్తూర్యామశాంతపణవాజపేయ పౌండరీకాశ్వమేధాధి శతకృత పుణ్యఫలావాప్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్యలోకేషు సాలోక్య సామీప్య సారూప్య సాయుధ్య పదమితి చతుర్మిథ మోక్షఫలసిత్యర్థం అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార స్వరూపస్య శ్రీ భూనీలా సమేత శ్రీ శ్రీనివాస స్వామినః శ్రీ విఖనో మునీంద్రమదానుసారవిర్భృగ్వాదిభిర్మన్వాదిభిర్వశిష్టాదిభిः దివ్య మహర్షిభిः రక్త గుహ్య ధర్మ పురాణ ఇతిహాస కల్పోక్త సకల ఫలాభాప్యర్థం కన్యాదానం కరిష్యే. ఓం అస్య శ్రీమదాదినారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య। అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్రశారంగ కౌమోదకీ నందకస్య శ్రీమతో వైకుంఠ నాయకస్య శ్రీమత్ వైఖానస భగవత శాస్త్ర ప్రయుక్త ఆంగీరస బారహస్పత్య భారద్వాజ త్రయార్హేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార రూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణో నప్త్రే ఆంగీరస బారహస్పత్య భారద్వాజ త్రయార్హేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణ భూషస్య మూల ప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయ కర్మణో క్రియాతి వశాత్ ఉత్పత్తి స్థితలయ కారణ భూషస్య శ్రీ మహావిష్ణోః పరమాసుదేవ శర్మణః పౌత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయార్హేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతా నికుట ముకుట మణిగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణః పుత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయార్హేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషితాయ దివ్య పీతాంబరధరాయ దివ్యమాల్యోభి శోభితాయ నిజావతారాయ స్వర్ణగరుడ వాహనారూఢాయ అచింత్య దివ్యాద్భుత నిత్య యౌవన స్వాభావ లావణ్య తేజో రత్నాకరాయ అఖిల శాఖాధ్యాయినౌ శ్రవణ నక్షత్రే మకర రాసౌ జాతాయ శ్రీ శ్రీనివాస పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామాధర్వణ సకల వేదాధ్యాయిని భార్గవత్స్యమణ ఆప్నమాన ఔర్వవేదరమంజారుషేయ ప్రవరాన్విత భార్గవ సగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగనా సమ్మోహన సంసీవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం అయోనిజాం భృగో సంకల్పతనయాం ఉత్తర ఫల్గుణీ నక్షత్రే కన్యా రాసౌ జాతాయాం శ్రీ శ్రీదేవీ నామ్నీం ఇమాం కన్యాం దాస్యామి. ఋగ్యజస్సామాధర్వణ సకల వేదాధ్యాయినీం కాశ్యప ఆవత్సారణీ ధ్రువత్రయారుషేయ ప్రవరాన్విత కాశ్యప సగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగనా సమ్మోహన సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం బహో శ్యామలాంగీం కశ్యప ప్రజాపతేః సంకల్పతనయాం రేవతీ నక్షత్రే మీనరాసౌ జాతాయాం శ్రీ భూదేవీ నామ్నీం ఇమాం కన్యాం దాస్యామి. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోకచికీర్షయా కన్యాం సాలంకృతాం సాధ్వీం సుశీలాయ సుమేధసేత్ ప్రయతోహం ప్రయచ్చామి ధర్మకామార్థసిద్ధయే విశ్వంభరా సర్వభూతా సాక్షిణ్య సర్వదేవతాః మిమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాపతిః కన్యాదాన ముహూర్త సుముహూర్త అస్తు. Thank you. संद्रयो वेदा अन्वसृत्यन्ता तान् हस्ते कुरुता। अथ सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षक हेतवे कंठे बध्नामि सुभगे रक्षध्वं भुवनत्रयम्। श्रीदेव्यै नमः। माङ्गल्यधारण मुहूर्त स्वमुहूर्त अस्तु। ॐ प्रजापतिः सोमगुं राजानमसृजता तन्त्रयो वेदा अन्वसृज्यन्ता तान् हस्ते कुरुता। अथ सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षक हेतवे कंठे बध्नामि सुभगे सा जीव शरदशतम्। भूदेव्यै नमः। माङ्गल्यधारण मुहूर्त सुमुहूर्तो अस्तु। सुप्रतिष्ठितमस्तु। అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక. అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక. ఇతరుల వేడుకొంటేనేమి గలదు. అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక. ఇతరుల వేడుకొంటేనేమి గలదు. అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక. ఆ మోదముతోనొక మాని మొదల బోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక. మోదముతోనొక మాని మొదల పోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక. ఆదిమూలమగు హరి ఆతుమ సేవించక. ఆదిమూలమగు హరి ఆతుమ సేవించక. ఏ దైవములగన్నానేమి సెలవు. అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక. ఇతరుల వేడుకొంటేనేమి గలదు. సరస్వతే నమన్యస్వ దేవసవిద ప్రసుమా. ఓం అగ్నిరేత ప్రథమో దేవతానాగం సోऽस्य ప్రజాముచ్యమృత్యపాశాత్ తదయకం రాజావరణో నమజనాం యథేజకు స్త్రీ పౌత్రమకన్నరోధాత్ స్వాహా. ఇమం మే వరుణశ్రుతిహమమత్యాచమృడయ రామవశ్వరాజకే స్వాహా. తత్వాయామి బ్రహ్మణా వందమాన సదాశాస్తే ఇలమానో హవిర్భిः అహేడమానో వరుణేహ బోదృశకం సమాన ఆయు ప్రమోషి స్వాహా. తన్నో అగ్నే వరుణస్య విద్వాన్ దేవస్య హేడో మయాసతిష్ఠాः యజుష్టో మహ్య నమస్సోషడానో విశ్వాన్ ద్వేషాగంసి ప్రముముద్ధ్య స్మత్స్వాహా. సత్వన్నో అగ్నే మమ భవతే నేతిష్టో అస్యావచరో వ్యష్టో అవయక్ష్మణావరణకం దడానో వేహమృడీకం ముదహవో నయేధి స్వాహా. తమగ్నే అయాస్యయా సన్మనసాహితः అయాసన హవ్యమోహిడేజానో దేహమేషడగ్గ స్వాహా. ఓం భూ స్వాహా ఓం భవ స్వాహా ఓం శవ స్వాహా ఓం భూర్భవ స్వ స్వాహా. అదితేన్వమగ్రస్తాः అనుమదేన్వమగ్రస్తాः సరస్వదేన్వమగ్రస్తాः దేవసవిత ప్రాసామిః. ఓం ఓం భూః భూర్భువస్వరాం అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూనిలా సమేత శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యంజకర్మణి ఔపాసనాగ్నౌ లాజహోమం హోష్యే. అదితేన మన్యస్వ హనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవితః ప్రసుభా ఇమాన్ లాజానామిత్యభిఘార్యా. ఓం ఇమాన్ లాజానావపామి సమృద్ధి కరణాన్ మమ తుభ్యం చ సంవననాం తదగ్నిరనుమన్యతాం యయన్నార్యుపభ్రూతేగ్నౌ లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేధంతాం జ్ఞాతయో మమ స్వాహా. ఉదాయుషాస్త్వాయుషా దోషధీనాగుం రసేనోత్పజ్జన్యస్య సుష్మేనోధస్తామృతాగుం అణు విశ్వాముదత్మజా వయం ధారాపుదన్యా ఇవా అతిగాహే మహిద్విషः ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవననాం తదగ్నిరనుమన్యతాం యయన్నార్యుపభ్రూతేగ్నౌ లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేధంతాం జ్ఞాతయో మమ స్వాహా. ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవననాం తదగ్నిరనుమన్యతాం యయన్నార్యుపభ్రూతేగ్నౌ లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేధంతాం జ్ఞాతయో మమ స్వాహా. ఓం భూస్వాహ ఓం భవస్వాహ ఓం సవస్వాహ ఓం భూర్భవస్వస్వాహ. అదితేన్మమగ్స్తాః అనమదేన్మమగ్స్తాః సరస్వదేన్మమగ్స్తాః దేవసవితః ప్రాసావిః. అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీ భూనిలా సమేత శ్రీనివాస స్వామినः వైవాహిక మహోత్సవాఖ్యం జగరమణి ఔపాసనాగ్నో సర్వప్రాయశ్చిత్తార్థం మతో దేవాది షట్వైష్టం హోమం హోష్యే. అదితేన మన్యస్వ అనమదేన మన్యస్వ సరస్వదేన మన్యస్వ దేవసవిత పృథువా. ఓం అతో దేవా అవంతనాయతో విష్ణువిచక్రమే పృథివ్యా సప్తధామభిः స్వాహా. ఇదం విష్ణువిచక్రమే త్రేధా నదధే పదం సమూఢమస్య భాగం సురే స్వాహా. త్రీణి పదా విచక్రమే విష్ణుర్గోపా అదాభ్యः తతో ధర్మాణి ధారయన్ స్వాహా. విష్ణోః కర్మాణి పశ్యతి గతో వృతాని పస్పశే ఇంద్రస్య యత్య సఖా స్వాహా. తద్విష్ణోః పరమం పదకం సదా పశ్యంతి సూర్యः దివే విచక్షుణాచరగ్గ స్వాహా. తద్విప్రాధో విపణ్యమో జాగ్రవాగం సస్సమింధతే విష్ణోర్యత్ర మం పదగ్గ స్వాహా. ఓం భూ స్వాహా ఓం భవ స్వాహా ఓం శుభ స్వాహా ఓం భూర్భవ శుభ స్వాహా. అదితేన్మమగ్స్తాః హనుమదేన్మమగ్స్తాః సరస్వదేన్మమగ్స్తాః దేవసవిదప్రాసావీః. అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీయపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూనిలా సమేత శ్రీనివాస స్వామినः వైవాహిక మహోత్సవాఖ్యం జగరమణి ఔపాసనాగ్నో కర్మధాత్పుణ్యార్థం ఉపరిష్టాదంత హోమం హోష్యే. అదితేన మన్యస్వ అనుమదేన మన్యస్వ సరస్వదేన మన్యస్వ దేవసవిత ప్రసవా. ఓం యతస్య కర్మణోతిరేరజం యత్వాన్యోనమహాకరం అగ్నిష్టస్విష్టకృద్విద్వాన్ సర్వగ్స్విష్టకం కరోతు స్వాహా. అగ్నయే స్విష్టకృతే హుతాహుతేనాం కామానాగం సమర్థయిత్రే స్వాహా. అగ్నయే స్వాహా అగ్నయే నాదాయ స్వాహా అగ్నయే నవతయే స్వాహా ప్రజాపతయే స్వాహా ఇంద్రాయ స్వాహా విశ్వేభ్యో దేవేభ్య స్వాహా సర్వాభ్యో దేవతాభ్య స్వాహా సర్వత్రైవాదిష్టకం సర్వత్రైవానాదిష్టం దేవతమస్మై స్వాహా. అగ్నయే స్పృష్టకృతే స్వాహా. వాస్తుపదే నమో వాస్తుపతయే స్వాహా. యన్మ ఆత్మనో మిందాభూదగ్నిస్తత్నదాహార్జాతమేనా విదర్శని స్వాహా. పునరగ్నిచక్షుర్దాత్పరినింద్రో బృహస్పతిః పునర్మే అశ్వినాయమంచుక్షరాదత్తమక్షో స్వాహా. ఇష్టేభ్య స్వాహా వచరనిష్టేభ్య స్వాహా భేషరందృష్ట్యై స్వాహా కృత్యై స్వాహా దౌరాధ్యై స్వాహా దేవీభ్య స్వాహా తనూభ్య స్వాహా వృద్ధ్యై స్వాహా సమృద్ధ్యై స్వాహా సర్వసమృద్ధ్యై స్వాహా. ఏధోస్యేదశేమహి స్వాహా సమిదశ తేజోషి తేజోమయదేహి స్వాహా. యమస్య ధీమహి మృత్యోర్మే బాహి స్వాహా. సూర్యస్య ధీమహి చక్షుర్మే బాహి స్వాహా. సోమస్య ధీమహి చిత్తం మే బాహి స్వాహా. వాయోర్ధీమహి ప్రాణాన్ మే బాహి స్వాహా. బ్రహ్మణో ధీమహి బుద్ధిం మే బాహి స్వాహా. సప్తదే అగ్నే సమిత సప్తదిక్వా సప్తఋషయ సప్తధామ ప్రజాని సప్తహోత్రా సప్తధాత్మా యదంతి సప్తయో నీరామృత్వా కృతేన స్వాహా. ప్రతధాన విద్వాన్ నష్టభృతేన పూర్ణమాహుతిం జహోమి మనసా ప్రజాపతయే స్వాహా. అగ్నిర్భుక్తం వేదర్భుక్తం జౌర్భుక్తం పృథివీభుక్తం ఓషధి వనస్పతి గంధర్వాప్త్రసేమ భుక్తం అగ్నిజీర్ణం వేదర్జీర్ణం ద్యౌర్జీర్ణం పృథివీ జీర్ణం ఓషధి వనస్పతి గంధర్వాప్త్రసశ్చేవ జీర్ణం సమందాం పరిహర హవిషా కృతేన సమాదిత్యేరవసభిः మరుద్భిः సమింద్రేణ విశ్వేభిర్దేవేభిరంకాం దివ్యం నభో గచ్చత యత్స్వాహా. ఆద్యశేషం ఇంద్రాయ జుహోమి స్వాహా. అగ్నిస్తృప్యదో వేదస్తృప్యదో ద్యౌస్తృప్యదో పృథివీతృప్యదో బ్రహ్మాద్యాస్తృప్యంతాం ఓషధ వనస్పతి గంధర్వాప్త్రసశ్చేవ తృప్యంతాం మే దక్షిణ పితరపితామహ ప్రపితామహాశ్చాక్షయ్యమస్తృప్యంతాం అదితేన్మమగ్గుస్తాः నమదేన్మమగ్గుస్తాः సరస్వతేన్మమగ్గుస్తాः దేవసవిదప్రాధావీः ఆవాహన దేవతాభ్యో నమః. యదా సంయదాస్థానం ప్రవేశగామి పవిత్రమసి పూర్ణమసి పూర్ణం మే భూజా స్వాహా. సదసి సన్మే భూజా స్వాహా. సర్వమసి. అక్షేతామాసి మామే క్ష్యేష్ఠాః వరశిష్టాగహ్వరేష్ఠో గ్రహ్మచో అపావధీన్ త్వేషం వచో అపావధీగ స్వాహ ఊర్ధ్వం యజ్ఞం నగిదం మాజేక్వర్ధమత్ర మేధామష్మన్ పృథివ్యా దివో వా విష్ణుపతమా పృథివ్యా స్వాహ పశ్చిమతః పరిధిమపణయా దక్షిణతః పరిధిమపణయా ఉత్తరతః పరిధిమపణయా పశ్చిమతో విష్ణో సదనమసి దక్షిణతో విష్ణో సదనమసి ఉత్తరతో విష్ణో సదనమసి ప్రాత్యాం విష్ణో సదనమసి సర్వానన్యాన్ పరసమూక్యా గ్రంథీన్ విసృజ్య అర్భిప్రోక్ష్య ఆప్యాయంతామితి జుహోతి ఆప్యాయంతామాపమోషధయో మరుతాం పృషతయస్థితిమం గచ్చతతో నో వృష్టిమేరయ స్వాహ శుద్ధ్యంతాం దేవసదనం శుద్ధ్యంతాం దేవసదనం. భూతిస్మాతేర్లభతే నిత్యకం సర్వయజ్ఞకృతం భవేత్ అగ్నిమారుతయో భూతిః ఆదిత్య సోమో నమః త్రయాయుధం జమదగ్నే కశ్యపస్య త్రయాయుషం యద్దేవానాం త్రయాయుషం తన్మే అస్తు త్రయాయుషం దీర్ఘాయుత్వాయ బలాయ శతాయ శతం చ వర్చసే త్రయాయుషం ఆపోహిష్టామయో భవస్థానపూర్తే తథాతన మహేరణాయ చక్షసే యోపశ్మతమోరసస్తస్య భారిగతే హనః ఉషదీర్వ మాతరः తస్మారంగమామవో యస్య క్షయా జన్మధ ఆపోచన యథా జనః. యత్తేగ్నే తేజస్తేనాహం తేజస్మి భూయాసం యత్తేగ్నే వర్చస్తేనాహం వర్చస్మి భూయాసం యత్తేగ్నే హరస్తేనాహం హరస్మి భూయాసం మయ మేధాం మయ ప్రజామయ యజ్ఞస్తేజో మేధాం మయ ప్రజామయ ఇంద్ర ఇంద్ర ఇంద్రధాత మయ మేధాం మయ ప్రజామయ సూర్యో భ్రాజో తథాదో మంత్రహీనం క్రియాహీనం భక్తహీనం హుదాసనాయ కృంతమయాదేవ పరిపూర్ణం తతస్త్రే ప్రాయశ్చిత్తాన్యశేషాని హోమక్రమాత్మకాని వేదాని శేషావశేషానాం కృష్ణాన స్మరణం పరం కాయేన వాజామనసేంద్రియర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాన్ కరోమి యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి. బ్రహ్మణే నమః సోమాయ నమః పునఃపాత్రిఖ్యాతమణియం సమర్పయామి. బ్రహ్మణే నమః సోమాయ నమః యథాసుఖం యథాస్థానం ప్రవేశయామి. అగ్నిపురుషాయ నమః ఆజ్యోపహారం నివేదయామి గుడోపహారం నివేదయామి. అగ్నిపురుషాయ నమః సర్వోపచారాన్ సమర్పయామి. భగవత్ సమారోపణం సర్వం శ్రీ శ్రీనివాసార్పణమస్తు. యజ్ఞేశ్వరాయ నమః యథాసుఖం యథాస్థానం ప్రవేశయామి. శోభనార్థం క్షేమాయ పునరాగమనాయ చ. పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. विनाव्यङ्कटेशं ननाथो ननाथः सदा व्यङ्कटेशं स्मरामि स्मरामि। हरे व्यङ्कटेश प्रसीद प्रसीद। प्रियं व्यङ्कटेश प्रयच्छ प्रयच्छ।